บายดีพ่อแม่พี่น้องสู่ผู้สู่คนเด้อ เอฟซีภายในและต่างประเทศ ยินดีต้อนรับสู่ช่องอาเตอร์แชนแนล มื้อนี้เฮาก็สิไปเบิ่งอ้ายลาวต่อนกเนาะ ลาวได้หรือบ่ได้ สิไปถามลาว ลาวต่อนกแอ่นพี่น้องเอ้ย ถามลาวก่อนเนาะ ไปเบิ่งกันไป นกมาหลายอยู่บ่ อ้า โต งามเนาะ เดินสาดเสียงคักเลย ถามเพิ่นก่อน เป็นไง นกกำลังมาเนาะ จักโต สองโต สามโตแล้วพี่น้อง เราสิเปลี่ยนนก ได้หลายอยู่บ่ ได้หลายบ่หั่นน่ะ บ่ นกมันบ่ทันมาหลาย มันหากะมาหน่อยเดียวเด้ แต่ละโตสองโต มาต่อก็สวยเลยเด้ มาแต่ดนแล้วบ่ มาตอน 10 โมง โอ้ เดี๋ยวนี้ก็ 12 โมง ก็ประมาณ 2 ชั่วโมงนี่แหละ เออ ก็ถือว่าได้หลายเติบเนาะ ประมาณได้อยู่ประมาณ 20-30 โตนี่ก็เป็นว่า ประมาณนั้นแหละ นกมาหลายอยู่เนาะ มาแล้ว เอาเลยได้ตัวหมูตัวนั้น แม่น มักแท้ เบิ่งเอาวิธีต่อนกพี่น้องเด้ เอ้า แต่พ่อมันจะบ่อยากขึ้นเนาะ เป็นอะไร มันย่านบ่ มันเกิด มันลง มันลง มันลงต่ำๆ ลงที่นี่คือกัน เนี่ย ห้องคือเป็น ห้องคือพวกนี้นะ ฝนตกเลย พวกใหญ่ขนาดนั้น ตกเลย การแถวเดินนี่คักเนาะ อ๋อ เอ้า ลง ได้แต่สองโตพี่น้อง ได้แต่สองโตพี่น้อง มันมาวุ่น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 อยู่พี่น้อง เออ สิตำฮอดคน บัดมันมาก็ซ้ำแมงเม่า แต่หาเชือกเด้อ เออ หาไม้ หาตอกเฮ็ดอันนะ หอยลอก เอาหยัง หอย หอยมันนกล่อเด้อ เอาละตอก เออ ได้เจ็ดโต เอาแหง ลายก็พอได้แล้ว เกาะเอาเสือนะ แล้วไหล่มัน โอ้ มันไล่ต่ำๆ ลงนั่นแล้ว โอเค ไล่มันสิมา มันมาคุบเลย มันได้ไปนะ บ่คักแต่ฝนสิตกอีกนะ แม่น ฝนตกอีก บ่ตกอีก เพราะว่ามันยาวเลยเด้อ เอาด้ามเตียนนี่สิบ่ เอาไว้ตื่นมาแล้วพุ้น ไว้เลยพุ้น เต็มทั้งหัวนี่ เร็วๆๆๆ เออ บัดมันมาซ้ำเองเนาะ ซ้ำเองเนาะ เออ ขนาดนั้นเลยนะ เอาไหม เออ ขนาดนั้น เออ ไปประมาณ 8 โต ฮะ นำกัน ยังตัวหนึ่ง เอาไว้เลยนะ เอาเปลี่ยนตัวนี้ เพื่อถืกเชือกนี่ เปลี่ยนเชือกก่อน มันเกาะใช่ไหม ไม่ได้แล้ว จะให้มันตัดสินให้ ไว้เถอะ เอ้า ปล่อยไปก่อน คิดเอาเบิด โอ้ย ได้อีกสองตัว ตัวเดียว เฮ้ย ทั้งเชือก ทั้งเชือก เชือกเขาพูดหนึ่ง นี่นะ เกาะสิ นี่ ตัวนั้นแหละ ได้สามตัว สี่ตัว นี่ก็สำคัญ มันโลดแต่น้องแอนใหญ่บ่ได้ เอ้ย ตัวสาม ตัวสี่ เรียกเนาะ นี่ นี่ ปิ้นตัวนี้ฮะ ตัวมันเกาะนี่ ปิ้นเข้าไปในก็ได้ เบิ่งสังเกตเบิ่งก่อนเบิ่ง คมนะ คือมื้อเช้านี่เจอครบครับ โอ้ย มันหังบ่ทันมาเนาะ เขาหังกระโต ฮะ ทันฮู้ ว่าคันบ่ฮู้ก็คันว่าครบนี่มันได้ บ่ได้ เจ้ามันบ่ทันมา โอ้ยเนาะ นกบักหลายๆ ใครจะคือ ใครจะได้เสย สี่โตแล้ว นี่ไงวะ เอา จะมัดสามโตก็จะมัดนะ มันคือ เออ แต่ว่าแล้ว จับโตนะ จับตัวแม่มัน มันได้สีมันไปทางมัน เนี่ย ผมมันครับ แต่นกหัวขาดหลายโตอยู่ เออ มันได้ ครับ เออ มันเลยไปหาเพื่อน มันมาแดดมันก็มาเนาะ เอาเป็นลายบ่ เอาให้คืนบ่ เดี๋ยวคนไปเล่นระเบิดนะ จัก ญาติพวกเด็กน้อย บ่ายโมงเขาเลยเนาะ แต่ถ้า 1 โมงไปจะมาทำลายก่อนเลย ยังแล้ว แต่ถ้า 1 โมงไปจะมาทำลายก่อนเลย อันนี้บ่แต่ง เออ เด้อ ปุ่มเด้อ มีคนเล่นแล้ว เป็นเล็กน้อย เอาบ่ทันฮอด 12 โมง 12 โมงอันหนึ่งรถก็ยังบ่มี รถบ่ทันได้มาครับ รถไปปูนี่ใช่ อันพวกทำลายระเบิดเขาก็บ่ทันมา โอ้ เขามาก็แม่นใครสิมาเดี๋ยวนี้รถมื้อมื้อหื้อติ ไว้ให้เจ้า เดี๋ยว 2 โมงเป็นลูกปืน ประชาชนเลี้ยงงัวเลี้ยงควายนะ รายงาน รายงานมาครับ จักพวกเอาพ่อเฒ่าอยู่จัก พ่อเฒ่าสองคนสามคน เว้ย ครับพี่น้อง คลิปเฮามาฮอดนี่ถือว่ามันก็หลายเติบเนาะ ครับผม ส่ำนี้ก่อน เพราะว่าบัดท้ายเฮาจั่งสิสรุป เฮาสิได้หลายส่ำใดเนาะพี่น้องเนาะ ได้หลายหรือน้อย แล้วจั่งถ่ายใหม่ เฮาสิสรุปผลงานเนาะ ในมื้อนี้ ถือว่าได้ส่ำนี้ อันนี้ถือว่าถุงหนึ่งพี่น้องเอ้ย เนาะ สิสรุปผลงานพี่น้อง ถือว่ามื้อนี้เฮาก็ได้ประมาณนี้แหละนี่ นี่ อันนี้ถุงหนึ่งเนาะ เป็นสองถุงเนาะพี่น้องเนาะ อันนี้ถุงน้อย อันนั้นถุงใหญ่พี่น้องเอ้ย เด้ เด้ เบิ่ง ประมาณ 400 พี่น้องเอ้ย 400 ปลาย แต่ยังบ่หมดเนาะพี่น้องเด้ มันกำลังยังมาแน่นี่ ถือว่าคลิปเฮามาฮอดนี่ถือว่าส่ำนี้แหละเนาะ ถือว่าจบบริบูรณ์ ฝากกดไลค์กดแชร์นำเด้อ กดติดตามแน่ในช่องยูทูบ อาตือ Channel